Hi everyone, আসসালামু আলাইকুম। Welcome back to Hamida Sohana Vlogs. আমি আর আমার মিস্টার, আমরা কই যাইরাম mister? BN, BN the M. So, আমরা বিএনএমও যাইরাম, আর আমি মাস্ক আসলে ইউজ টু নাই, সো খালি টানাটুনি করাম মাস্ক লইয়া। এনিওয়ে, সো বিএনএমও যাই, গিয়া দেখি তারা আমরারে তুলবার জুন দেয়, ইনশাল্লাহ তে তুলমু, আর নাইলে জাস্ট খালি কিছু বারার তুলিয়া লইয়া আইমু। আর কিছু গার্ডেনর জিনিস লইতাম, মাটি লইতাম, পট ওটা লইতাম, গিয়া পাইনি, ইনশাল্লাহ আপনার সাথে শেয়ার করমু। তো শপর মাঝে ঢুকছি, শপো ঢুকিয়া দেখা যায় চাইরোমুখা মানুষ আর মানুষ, ইতা বেশি তুলাও লাগেছে না। Mister back. Mister back, mister চাও হইছে। ওকে। আমরা বিএনএমও আইছি এখনকু, সো কিছু শপিং করিলাই, আর মাটি নিতাম আইছি, প্লাস আমরা লাইক গার্ডেনর কিছু জিনিস নিমু, তো দেখি কিতা কিতা পাই। তো এখানো তো আইলাম, এই সাইডে দি আসলে ওয়াশিংর কিছু জিনিস আছে, কিচেনর কিছু জিনিস, খাইবার এক সাইডে দি আছে। সো ওটা দেখি দেখি গেছি। বেসিক্যালি আসলে ইতা বেশি শপিং করছি না, ইতা আমি আসলে রোজার আগে করিলাইছিলাম। সো ইতা আসলে আমি লাইক 3 মাস 4 মাস আগে কইরা কইরা রাখিলাই, সো আমার বাক্কা দিন যায়গি। তো গেছলাম আসলে গার্ডেনর টুলস ওটা লইবার লাগি। সো গেছি টুলস লইবার লাগি, গিয়া আরো অন্যতা লইয়া আইলাম। টুলস আর পাইলাম না, যে একটা চাইছি একটা আর আছিল না। আর ইগুলা আমার আসলে যে সুন্দর লাগে, আমি বারে গেলে ওটা খালি আতাই, বাট আনি না কি আমার ঘরর আসলে আমি এরকম ডেকোরেশন করাম না, যাতে আমার ইতা জিনিসর দরকার পড়বো করে, এর কারণে আমি আর আনি না, জাস্ট খালি আতাই আতাইয়া দেখি আই। আর তো আমার হাজবেন্ডে খালি দেখে ওটা লইলাও, ওটা লইলাও, ওটা লইলাও। আমি আসলে ওটা একটা বাস্কেট লইতাম চাইরাম, বাট আসলে আমার ইগুন সুন্দর লাগছে, বাট ইগুন নাকি আস্তার লিড আতো আইও, সো আমি আর ইগুন চাইছি না। পরে আমার কইরা তোমার জীবনে আর ইতা লওয়া অইতো নায়। সো আসলে আমার জীবনে আর লওয়া অইতো নায়, যে একটা আমি মুখ থাকি বাকরি, অন্যজনে দেখবায় লইলিছইন, তারার ঘরো গেলে দেখবায় আছে, বাট আমার আর লওয়া পড়ে না। সো স্যাড আসলে। সো সামহাও আমি আসলে লাইক কিতা কইরা বই থাকি, আমার সবুর আছে করে আমি আর ইতা আনি না আর কি। আর আমি ভয়েস ওভার দিরাম, অন্য রুমো আমার ছেলে আমার বঞ্জির লগে গেম খেলাইরা, অত জোরে জোরে মাতরা, আমি শাউট কইরাও পাররাম না। পরে আমি আর রাখিলাইছি, কইছি, "ফালাও, তুমি তোমার মাতো, আমি আমার ভয়েস ওভার করি।" আর কিতা করমু কওছাইন, বাচ্চাইন ঘরো ভয়েস ওভার দিতে অইলে তো ছোট বাচ্চাইন আর কুনতা কওয়া যায় না। তো এখন আবার আমি শাউট করলাম আমার ছেলেরে যে, "তুমি নিচে একটু তা আস্তে মাতো।" তখন গিয়া দুইজন আবার বন্ধ অইছইন। তো তা ফুল টুল আতাই ইতাইয়া আইলাম। আর আসলে ইতা আনার লাগি গেছি না, যে একটার লাগি গেছলাম গিয়া আমি আর পাইছি না। আর আমি আসলে একটু স্যাড অই গেছি, আপসেট অই গেছি। আর তাইন আমারে খালি কইন, "তুমি ফুরুত্তার লাখানি কুনতা যুদিন পাও না, অত স্যাড অও, আমি বুঝি না কিতা।" আমি কইলাম, "এরে, আমি অত শখ কইরা অ্যালটমেন্ট কিনছি, আর আমার টুলস যুদিন থাকে না, তে তো অইতো নায়।" আর ইখানো দেখো, বাস্কেট অকসিন দেখিয়া আমার মনো কর যেন ইতা বাংলাদেশর উড়ার লাখানি ছোট ছোট। আর তাইন ইগুন আত থাকি আমার খাইরা নিয়া, ও দেখো, এখন আমার মাথার মাঝে দিবা। আর মানষে করে দি স্যার, তাইন চাইরোমুখা চাইয়া দেখরা দেখ মানুষ নি, অত দিলাইছইন এখন আমার মাথার মাঝে। তো দেখউক্কা, আমি টকি ফিনলাম, যে সুন্দর লাগের আসলে আমারে, আমি নিজে নিজে যে প্রাউড অফ, আমারে যে সুন্দর লাগের। তাইন কইন, "এ, তোমার তো যে সুন্দর লাগে।" আর করে দি আরো সাদা দুই বুড়া বেটি আছিল, তারা কয়, "ও, আসলে ইগুন তো লাগের ও টকির লাখানি।" তে তো আমরা লইতাম, তারাও মাথা তুতাত দিছে, বাট আমি তারারে তুলছি না। লগে তারার ছোট ছোট বাচ্চাইন আছিল, কই কাম নাই আসলে ইগুলা আর তুলার। প্রবলেম অইতো পারে, বেবি নুবিন লগে আছিল, তো আমি আর তুলছি না তারারে। মাশাআল্লাহ, বাক্কা সুন্দরও জিনিস অকল আনে বিএনএমর মাঝে, ইতা আইনা ডেকোরেশনও করা যায়। আর ই সাইডে দি আমি তুকাইলাম, কই আমার গার্ডেনর লাগি কুনতা পাইনি, বাট পাইলাম না, খালি দেখা যায় ইনসাইডর জিনিস অকল আর কি ইনো ডিসপ্লে করা। চাইছিলাম যেনে গার্ডেনর কুনতা লেখা থাকলে অবশ্যই আনলাম অনে একটা। আর তো কিছু আমার ছেলের লাগি সিরিয়াল ওতা লইছি। আর ও তো ইগুলা আমার হাজবেন্ডে দেখি কইন, "ওতা লইলাও, ওতা লইলাও, ইতা আর্টিফিশিয়াল ফ্লাওয়ার অকল।" মাশাআল্লাহ, যে সুন্দর আসলে। আমি বিএনএমও ইতাত গেলে কিতা লইতাম, কিতা না, আমি আরি যাই, পরে আমি আর কুনতাও লই না। আর ইদিকে দে আসলে কিচেনর কিছু জিনিস। আর this time আমি ওতা পট তুকাইতে তুকাইতে আস্তা বিএনএম মারছি, পাই না, বাদে দেখা যায় একবারে এন্ডে দি আইনা তারা তোরা আছে। আর আসলে বিএনএমর মাঝে কিছু জিনিস আছিল গার্ডেনর অনেক দাম কম, বিএনকিত আসলে বেশি দাম। আর 50 লিটার যেনে কম্পোস্ট যেটা, বিএনএমও অইলো একটার দাম 5 পাউন্ড। আর সরি, বিএনএমও নায়, বিএনকির মাঝে একটার দাম অইলো 5 পাউন্ড। আর বিএনএমও অইলো 50 লিটার, তিনটার দাম অইলো 10 পাউন্ড, 9.99। তা অইলে তো বিএনএমর মাঝে চিপ। আর বিএনকিত কেনে অত দাম আমি বুঝতাম পারছি না। এরপরে বিএনকিত অখন বেশি মাটিও তারা সেল করে না, ইতা এমনে তেমনে মাটি আইনা রাখিলায়। আর ওটা সিজার্সর লাখানি চাইছিলাম, ঘাস কাটবার, বড় গাছ কাটবার, ডালুল কাটবার। বাট আমার হাজব্যান্ডে কইরা, "আমরার তো একটা আছে গ্যারেজর মাঝে", তো আর পরে আরেকটা আনছি না। আমি গেছলাম আসলে বেসিকলি অ্যালটমেন্টর লাগি কুদাল লইতাম। সো ইখানো খালি স্পেড ওটা মিলে, কুদাল তো আর মিলে না, পরে আর আনছি না। আমি কই মনে কয় ওখানো পাইমু, ওটার লাগি গেছলাম। এরপরে তো আমি ওটা ইয়েলো বাকেট একটা আনছি, আমার সুন্দর লাগছে। আর কয়দিন আগে আমি দেখিয়া গেছি, ও বাকেট ওগুন্তর দাম অইলো 9 পাউন্ড, আমি আর নিছি না। কই 9 পাউন্ড দি নিয়া কিতা করমু, আমার হাজব্যান্ডে নেইন গি, নিয়া গাড়িত কিতা করিলাইন, গাড়ির লাগি নেইন, নিয়া পরে তাইন বিল্ডারি কাজ করিয়া ইতা বড়াইলাইন। সো আনছি না। আর আজকে আমি দেখি যে ইগুন তো 4 পাউন্ড, বাদে আমি আর থইয়া আইছি না। আর তানরে কইছি, ইগুর মাঝে আমার নাম লেখা থইমু, তুমি আর নিতায় পারতায় না কুন্তা করাত। তো ওটা আসলে লাইটিং বাইটিং দেখলাম, বাক্কা সুন্দর লাগছে। আর বাদে ওটা পট আর ওটা আনছি, আর দুইটা। তো এখন আমার হাজব্যান্ডে কিছু মাতরা, আপনারা হুনিলাউক্কা তাইন কিতা মাতইন। দরকার, আমি লই লিছি। এখন তো তাইন লইবা। এরে, ও সব। ও মাতো। এরে, অনো আও, এরে, হনো যাও, এরে, ও আইলা আও। এরে, তে আমি কিতা তুকাইরাম? I don't ask her what she's getting or what not. আস্তে মাতো, হ্যাঁ? No, look what she got. She ended up getting all these বাদা খাদা. বাদা খাদা। ওই তো, এগুলা কিতা? কিছু না। স্টোরেজ। তার স্টোরেজ। তোমার হুইল ব্যারো নাই নি একটা? তো তোমার তো একটা লইয়া নিতাম পারমু। ও, আজকে হুইল ব্যারো লই লইতাম। আচ্ছা, সবতা লই লিবা। হ্যাঁ? তো হুনলা আপনারা, আমার হাজব্যান্ডে অত জোরে জোরে মাতছইন, আমি আস্তে আস্তে, আর আমি মাতি আস্তে আস্তে, আর তাইন মাতইন যে জোরে জোরে, পরে মাইনষে চার, আর তো আমার আসলে শরমও করছে গি। আর তো ইবায়দি টয়র সেকশনো যাই হামেশা, আমার ছোট ছেলের লাগি একটা এরোপ্লেন লইতাম, বাট পাই না, ইতা যেতাউ পাই খালি লেগোর মাঝে, তো লেগোর মাঝে ইতা হে বালা পায় না, ওটার কারণে আর আনা অয় না। বাট আমরা সব সময় গেলে খালি তুকাই, কই দেখি পাই নি, পাইলে যুদিন তে একটা তার লাগি নিমুগি। তো কুন্তা আসলে মিলে না। আর ইতা বেশি ছোট বেবিন্তর লাগি দেখছি ইনোর মাঝে টয় ওটা বেশি থাকে। আর তো বাদে আর আনছিও না, আইলাম, স্কুলরও টাইম অই গেছে। আর এদিকে দেখউক্কা ওটা ডেস্কটপ ওটা আমার গেছে যে সুন্দর লাগে, সাইডবোর্ড ওটা, বিএনএমর কিছু জিনিস আছে ডিসপ্লের, অনেক সুন্দর আসলে। সো ইগুলা যুদি আপনারা চাইন আর আনতাও পারবা। কিছু জিনিসও আসলে দাম চিপ আছে, আর কিছু জিনিসর মাঝে আসলে একটু এক্সপেন্সিভ আমার কাছে লাগে। আর ও যে কিছু সাইডবোর্ডর কিতা গেছিন, ড্রয়ার গেছিন তারা থইছে, বেডর সাইডেদি কি ডাইনিং রুমও রাখা যায়, সিটিং রুমও রাখা যায়। সো এগুলা আসলে একবারে চিপ বোর্ড, পাতলা, বাট দাম দেখলাম 30-35 পাউন্ড ওলান কইরা থইছে। সো আমার কাছে আসলে যে সুন্দর লাগছে এগুলা। কেউ যুদি আনতা চাইন, ইনশাল্লাহ যাইবা, গিয়া আনবা, সব সময় মিলে। আর তারার ডিজাইনও কিছু সুন্দর। আর ও একটা আমি আতাইছি, আমি ড্রয়ারটা খুলতেও আমার আতো আইছে ভাঙ্গিয়া। আর তাইন কইরা, "ইয়াল্লা, অখন তুমি পে করতে হবে।" আমি কইলাম, "hello, excuse me, ইগু আমি কেনে কিতা করতাম? আমি খুলছি, আমি নিজে ভাঙ্গি লাইছি নি, বুঝো।" ও, ইতা তারার চিপ বোর্ডি বানাইছে। ও একটা যে সুন্দর, দেখতে লাগে যে হেভি, বাট যে পাতলা, আপনারা বিলিভ করতা নায়, অত পাতলা জিনিস। বাট খুব সুন্দর আসলে ডিসপ্লে লাগি, ঠিক আছে, আলহামদুলিল্লাহ, আমার কাছে অনেক ভালা লাগে। ও দেখউক্কা, 50 পাউন্ড কইরা থইছে। আর আসলে এগুন দাম বেশি, 50 পাউন্ডও লাগে, এগুন বেশি এক্সপেন্সিভ। আর ও আর ওগুন দেখউক্কা, ইতা যে চিপ বোর্ড, ইতা লাগের যেমন ফিনিশিংও আসলে ঠিক অইছে না, তারপরেও সুন্দর, মাশাল্লাহ। আমার কাছে বেশি ভালা লাগছে। তো যেত আর দেই খালি লইলিতাম, লইলিতাম কই, বাট বাদে পরে কুন্তা আনা অয় না। আর অউ যেনে কিছু দেখরা, অকটাও আমার কাছে যে সুন্দর লাগছে, বাথরুমো কি কুনু ডাইনিং রুমো, সিটিং রুমো, এগুলার মাঝে থইলে আসলে সুন্দরও লাগে। আর অউ কিছু ট্রলি আছে, আসলে এগুলা অত সুন্দর জিনিস, আমার যে ভালা লাগে আসলে। তো এখন আমরা যাইরাম গি গার্ডেন সেন্টারেদি, যেখানো গাছ, মাটি উটি। তখন মাটি আনার লাগি আমরা যখন বারা যাইরাম, এমন তালে মেঘ আরম্ভ অইছে, আর আসলে বাদে ভালাটিকে তুলতামও পারছি না। আর তারা যে লাউডলি গান অন করিলায় গার্ডেনর বারামুখা। সো আসলে সুন্দর কইরা পারছি না। আর কয়েকজনে আমারে রিকোয়েস্ট করছিলা, "মাচা কিতা দি বানাইন, আপনে কুনান থাকি আনইন, প্লিজ দেখাইবা।" So please next time আমি দেখাইমু কুন থাকি আমি মাচা অকল আনি। আর আপনারাও আসলে অখান থাকি আনতা পারবা, চিপ আছে। আর অউ তো মাটি দেখউক্কা, জাত বেজাতে মাটি আছে, এগুলা কিন্তু আবার বিএনকিত নাই, আমি পাইছি না। তো আমার গেছে যে ভালা লাগে। আর আমার হাজবেন্ডে কিছু মাতরা, তো এনে গানর লাগি আমি মিউট দিলাইছি, আর নাইলে তাইন ইতা যে জোরে জোরে মাতরা। তো যে মাটি লাগি গেছলাম, মাটি পাই না, পাই না, পরে আমি একটু আপসেট অইগেছি, কই আল্লাহ ইতা কিতা, মাটি কেনে নাই। পরে গিয়া আমি ফাইনালি দুইটা পাইছি, তো তারা কর আর নাই, তো আরো 2-3 দিন পরে আইলে তো পাইবে। তো দুইটা পাইছি, একটা একটু ছিড়া আছিল, তারপরে আমি আনিলাইছি, কই ইতা মাটি আসলে সবখানো মিলে না। তো অউ দুইটা আনছি। সো লাস্ট ইয়ারও আমি ইগুন ডুগির লাগি আমি ইউজ করছিলাম, তো কইতে নেইগি। আর 120 লিটার, মাশাআল্লাহ, দেখউক্কা, একটার মাঝে 120 লিটার, 4 মান্থর ফিড থাকে একটার মাঝে। আমি পাইলাম, 240 লিটার পাইছি 8.99, which is 9 pound the. So 9 পাউন্ডর লাগি ঠিক আছে। আর আমি বিএনকিত দেখছি only 100 litre 10 pound. So বাক্কা ভালা লাগছে। আর কইতে ইগু গেছিন, কিতা নেইগি ডুগির লাগি, আমার আসলে ইগুন আমার দরকার। So next time আর গেলে আনমু আর কি। সো যে হেভি, তো আমার হাজবেন্ডে আসলে কত কষ্ট কইরা তুলছইন অনেকটা। আসলে আমরা তো খালি গার্ডেনিং করি শখর বশত, বাট হাজবেন্ড অকল ছাড়া আসলে কুন্তা করাও যায় না, ইম্পসিবল আসলে। তারারে আল্লায় হায়াত দিতা, তারা কষ্ট আসলে বেশি করইন। তো অতা দূরই দূরই থাকি, আর আমার উপরে মেঘ অকল পড়ের, আর ইতা মেঘ অত বেশি নায়, বাট যে মোটা মোটা লাগে, যেমন নাকি স্টোনর লাখান আইয়া উপরে পড়লে একটু দুঃখও মিলে। সো অখন আমরা উইলবারো তুকাইরাম, তুকাইতে তুকাইতে একটা পাইছি, একটা যে বড়। সো বেটায় কর যেনে আছে আমরার স্টোরো, তুই চাইলে বার কইরা দিতাম পারমু। বাট একটা দেখাইলাম, উপরেদি একটা আমি দেখরাম, লাইক, 33 পাউন্ড, একটা যে বড়, একটা যে আমার হাজবেন্ডে গিয়া আতাইরা, বাট একটা মেটালর, আর যে একটা প্লাস্টিক, একটা কইছে 35 পাউন্ড, আরও ছোট। পরে আর একটা আনছি না, বাদে কই এই একটা যুদি অখনকু আমরা নেই না নি, তা অইলে আমরা গাড়িত জাগা অইতো না, এত কিতা করতাম, মাটিও লইলিছি। পরে কইতে, "আচ্ছা যা, তারার গেছে ইতা যতটা আছে কর, সবসময় মিলে, তুই পাইবে ইনশাল্লাহ, আর কুনুদিন নিবে নে।" তো বাদে তো অখনকু কিতা করমু, তো কইতে আর কিছু ফিল্মিংও কইরা যাইও, তো কিছু পোজ পোজ মারলাম আর কি। আমার হাজবেন্ডে আসাইরা, করে দি এক বেটি আছিল বাদে, তাইও কয়, "ইয়েস, আসলে গার্ডেন সেন্টারো আইলে কিছু ফ্লাওয়ার টাওয়ার দেখলে মনে হয় খালি ফটো উটো তুলতে।" তাইও আসে, রোজে দুই বেটি দেখরা ট্রলি কিতা করে। আর তো এখন আমার হাজবেন্ড আসলে বিএনকিত, বিএনএমও ইতাত আইলে বিল্ডারি কিছু জিনিস দেখলে তানরে টাইনা আনা যায় না। ইবাদি বাইচ্চাইন্তর স্কুল আইয়র টাইম, আর ইবাদি তাইন ওতা দেখাত যে ফ্লোরিং, পেইন্ট ওতা দেখাত। সো ইনশাআল্লাহ নেক্সট টাইম কিলান ফ্লোর লাগাইন আমি দেখাইমু, কিলান পেইন্ট করইন আমার ডিআইওয়াই চ্যানেলর মাঝে ইনশাআল্লাহ আপনারা পাইবা। সো তো আমরা লইলিছি, এখন কু যাইরাম গি গাড়ির মাঝে। আর গিয়া গিয়া কি কিতা, কিলান আমি গাড়ির জাগা করি দেখতাম অইবো, কারণ গাড়ির মাঝে অত বিল্ডারি জিনিস আমার হাজবেন্ডর হারাইয়া থইছইন, আমার গাড়িটারে সর্বনাশ করি ফালাইলাইরা। তো তার লাগি আমি আর বেশি ভিতর আর দেখাইরাম না ইনশাল্লাহ। সেন্টার থাকি আমরা যাইরাম গি ঘরো, সো গাড়িত সবতা হারাইলিছি। সো গিয়া আর চাইছিলাম আমি অ্যালটমেন্টও যাইতাম, বাট মেঘ দের। আর দেখাকা গাড়ি, ইতা ফিনর ফিনর মেঘ, বাট ইতা মেঘও আসলে আর বাতাসর মাঝে বেশি ঠান্ডা। সো গেলাম না, আমি, মনটা আমার খারাপ অই গেছে, আজকে যাইতাম পারছি না করি। কিছু কাজ রইছিল। তো যেদিন কমায় this week, তে আমি যাইমু আর কি। আর নাইলে আর কি next week Monday থাকি আবার স্টার্ট করমু যাওয়া। আর আসলে বেশি পারতাম না একলা একলা, আমার হাজবেন্ড অনেক হেল্প করইন, বাট তাইন কাজো যাইন গি, তো তাইন যদি আমার লগে যাইন না অ্যালটমেন্টো, তো আমিও আসলে যাইতাম পারি না। তো দেখি কতটুকু আমরা this ইয়ার করতাম পারি। I hope সকলর ভালা লাগবো। আর আমি তো দুইটা ভিডিও ছাড়ছি আমার অ্যালটমেন্টর, প্লিজ সকলে ভিউ করবা, কমেন্ট করবা, সাবস্ক্রাইব করবা, নোটিফিকেশন বেলটা অন করি রাখবা। আর মিস্টার, কিছু কইলাও তোমার অ্যালটমেন্টর বিষয় লইয়া, কুনতা মাতিলাও। আব্দুল, পয়লা বেল্ট লাগাইবা, বাদে অ্যালটমেন্টর মাত মাতমু নে। ইয়াল্লা, আমি না বেল্ট লাগাইছি না, এর লাগি তো খালি টিং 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 করে। এনিওয়ে, আমার ঘরো কান্দা, সো বেল্ট না লাগাইলে একবারে বাম্বু দিব, পুলিশ স্টেশন একবারে কাছে। Yeah, so allotment, hopefully, if the weather is good next week, we're gonna get ourselves a tractor, and I'm gonna get Shona to, like, deal with it. Yes. So আমি আসলে লাস্ট যে একটা ভিডিও আমি ইয়েস্টারডে ছাড়ছি, ইটার মাঝে দেখাইতাম চাইছিলাম যে আমি ডিগ কররাম, রোটাভেটিং কররাম, কিতা আমার allotment, but machine আইনা বাদে ই মেশিনে কাজ করছে না। বাদে আমার গুসা উঠি গেছে করে আমি আর ভিডিও করছি না, এবার তুলছি না। বেটার লগে একটু আমি লাইক আংরি আছলাম। তো একটা আনছে না, দুইটা আনছে। দুইটা মেশিন আনছিল, আইনা কুনুটা দিও হইছে না আসলে। তো এনিওয়ে, এখন আইছি আমরা ঘরো, আর 1 মিনিট আছে। সো লামি আমি হারলে আপনারার লগে বালা কুনতা থাকলে দেখাইমু ইনশাআল্লাহ। তো আজকে বালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।